原諒別人，就是給自己心中留下空間，以便迴旋。34點時間總會過去的，讓時間流走你的煩惱吧。35點你硬要把單純的事情看得很嚴重，那樣子你會很痛苦。36點永遠扭曲別人善意的人，無藥可救。37點說一句謊話，要編造10句謊話來彌補，何苦呢？38點白白的過一天，無所事事，就像犯了竊盜罪一樣。39點廣結眾緣，就是不要去傷害任何一個人。40點什麼是毀謗最好的答覆？